สบายดีจ้า สบายดียามแลงจ้า สวัสดีวิวยามแลงที่บ้านพอลล่านะคะ ที่บ้านพอลล่านะจ้า พี่น้องมาชมวิวยามแลงจ้า เพิ่นกำลังมาส่งไอ้ มาส่ง ส่งขี้หมู เงินออกอีกแล้ว บรรยากาศยามแลงที่บ้านสวนของเฮานะจ๊ะ อันนั้นของใส่นางยังบ่ได้เก็บ มื้ออื่นนั้นจั่งสิไปใส่กุ้ง มื้อนี้เหนื่อยแล้ว บรรยากาศยามแลง เอาไปเรียงต่อกันไว้แหละ ไว้อยู่นอกมันแตกไปแล้วนะ เรียงไปทางฝั่งผมก็ได้ บรรยากาศยามแลง ฝนกำลังมาส่ง ส่งปุ๋ย ซื้อเข้าไปปุ๋ยนะพี่น้องจ๋า อันนี้ข้าก็หดน้ำแล้ว วันนี้เราจะกินหมูกระทะ เรียงมาฝั่งผิดก็ได้เด้อ หนักแต่ขี้หมูเปียกว่ะ มันเปียกมันหนัก อันนี้นายมะขามเพิ่นเอามาให้ มักกินหลาย กินหลายเอามาให้ เราจะไปดู เราจะกินหมูกระทะกันวันนี้ ไฟก็บ่ได้เปิด เด้จ้า กินหมูกระทะชิวๆนะคะ นั่งสวยๆ คนเดียวจ้า ไม่แคร์สื่อ อย่าคือหลาย ที่จริงบ่ได้หลาย พอดีกินอิ่มแล้วเนาะ อันนี้ผักกะหล่ำอยู่พื้น แต่งให้มันสวยซื่อๆ แต่งให้มันสวยๆ เฉยๆ จ้า เดี๋ยวไปเอาเงินจ่ายค่าอันนี้เพิ่นกัน หมูกระทะ โอ้ย ว่าได้ต้มน้ำซุปอยู่ ต้มน้ำซุปกัน มีแต่แนวใส่ผักเต็มอันเนี้ย โพดโพ ขี้หมูกระสอบละ 30 บาทพอเด้อพี่น้องเอ้ย พอได้ถือๆ กันจ้า บรรยากาศยามแลงกำลังเตรียมจะกินหมูกระทะต้มน้ำซุปอยู่ จ้า วันนี้เงินออกหลายแฮง ซื้อปุ๋ย 1,100 ซื้อปุ๋ยรอบแรก 240 1,300 ใส่นี่อีก 900 ไปเตรียมหมูกระทะก่อนจ้ะ แต่ก็อยากกินหมูกระทะอยู่ดีนะจ๊ะ นี่จ้ะ กำลังต้มน้ำซุปพี่น้อง มันจะเป็นน้ำจิ้ม วันนี้เราจะกินหมูกระทะชิวๆ นะคะ ไปจ้า บรรยากาศยามแลงพี่น้อง กำลังจะกินหมูกระทะ มาเดินบริเวณหมูกระทะดอก กินสุกี้ มีแต่หม้อสุกี้เลย เฮ็ดสุกี้กินจ้า บรรยากาศดีๆ ยามแลงนะคะ คนเดียวก็เฟี้ยวได้ ซ่อทำไม กินผู้เดียวไปเลย เพราะเราอยู่คนเดียว นี่จ้ะ บรรยากาศดีๆ เลยค่ะ น้ำพุกะพอได้อยู่เด้ น้อยก็ดีคือกัน มันบ่เฮ็ดให้บ่เคลื่อนตะพังดี แต่จริงก็อยากได้ใหญ่คือเก่าแหละ แต่น้อยก็พอดี พอดีเป็นออกซิเจน ออกซิเจนปลาเนาะ มาจ้ะ มาจ้ะ นี่ มีกุ้งสามชั้น ตับ เชียงจี๊ หัวใจนะคะ ประมาณนี้ค่ะ มาพี่น้อง กับบรรยากาศดีๆ กินนำกันนะจ๊ะ นั่งกินชิลๆ ไปเรื่อยๆ บรรยากาศดีๆ ยามแลงเนาะพี่น้องเนาะ ขอกำลังใจสักนิดได้ไหม สักนิดก็ยัง เปิดเพลงฟังเบาๆ แต่ว่าเข้ากล้องบ่ได้ เดี๋ยวถ่ายคลิปเสร็จจะเปิดเพลงฟังเบาๆ ชิลๆ พี่น้อง นั่งชมวิวยามแลง มาเด้อ มาเด้อ กินนำกันจ้า เอามีเพลงฟัง บรรยากาศดีๆ มาเลย มาเลยพี่น้อง เปิดเพลงฟังชิลๆ มาเด้อ สุกี้น้ำปลาเด้อ เฮ็ดเวียกเบิดมื้อก็อยากกินไอ้หมูกระทะ บ่ได้กินโดนเลย นานๆ กินทีพี่น้อง แต่ก็เบิดบ่หลายดอก เบิดเงิน 300 กว่าบาทเฉพาะส่วนหมูกระทะเนี่ย ย่างไปตลาดเบิดเงิน 500 มื้อนี้ใช้เงินหลาย เงินออกหลายเด้ ซื้อปุ๋ย จ่ายค่าขี้หมู ไปตลาด อย่าเว้าเรื่องเงินพี่น้องเอ้ย เมื่อยเว้าเรื่องเงินแล้ว มาค่ะ หม้อสุกี้ร้อนๆ พักเด้นาง หมักลวกแป๊บเดียวเด้ หมักลวกแป๊บเดียว เสียดายได้เปิดเพลงออกคลิปอะไรไปก่อนเนาะ ถ่ายคลิปก็บ่ค่อยมีคนเบิ่งแล้วแหละ แต่ก็ถ่ายคือเก่าจ้า เดี๋ยวจักมื้อไปหาหมู่หาคู่ก็ยอดวิวมันก็ขึ้นคือเก่า อยู่ผู้เดียวกัน อยู่ไปจังซี่ละ ฟ้าวใส่ปุ๋ยให้แล้ว มื้อนี้แล้วเวียก แม่นว่าจักมื้อสิไปหาอำมาลาเนาะ ยอดวิวมันตก ไปหาหมู่นี่ให้ยอดวิวมันกระตึงขึ้นแหน่ ก็เลยเร่งเฮ็ดเวียกมันแล้วมื้อนี้ เร่งยังบ่แล้วซ้ำ ยังเปิดน้ำใส่อยู่ แซ่บ น้ำซุปก็ต้มเองนะคะ นอกเรือนนางน่ะ กลางคืนน่ะอยู่บ่อยากได้เด้อ เย็นจนหนาว ไปในเรือนอีกแบบหนึ่ง ตามเรือนนางก็จะมีแจกันดอกมะลินะคะ เข้าไปในเรือนนี่สิหอมดอกมะลิ หอมแบบ หอมแบบสดชื่น แบบหอมมีแบบสดชื่นนะพี่น้อง อันนี้มันอยู่ได้ดนเด้ แจกันเอาเข้าห้องเรือนเป็นอาทิตย์เนี่ยมันจึงเหี่ยวนะ หอมลองหอม หอมแบบสดชื่นแบบ มีความสุขอะนะ หมัก ตัวแล้วเขาหมักเนาะ แซ่บพี่น้อง มาเด้อ วิวก็เลิศๆ น้ำซุปนางต้มนัวๆ ต้มเอง เสียงเพลงในบ้านจะมีอันเดียว ความจำเต็มโทรศัพท์ตัดซ้ำ สิฝากบรรยากาศไว้ส่ำนี้เด้อจ้าพี่น้องจ้า เดี๋ยวนะสิกินต่อแล้วก็สิเปิดเพลงพร้อมนะคะ ชิลๆ คนเดียวค่ะ คลายเหงา บ๊ายบายจ้า